哋記得咧，運動之前咧就最好自己提醒翻自己或者提醒別人咧，循序漸進，量力而為，適可而止。再講一次，循序漸進，量力而為，適可而止。現在我哋分享呢個嘅觀音四式，先係扎馬，微微屈膝就係跟住平肩，垂落去45度角，係啦，跟住開始慢慢騎一騎先，係啦。咁我哋開始講呢個觀音金句。歡欣歡欣，歡欣歡欣，快快樂樂，愛傳福音。歡欣歡欣，歡欣歡欣，快快樂樂，愛傳福音。係第二式咧就係仰望式，一齊。歡欣歡欣，歡欣歡欣，仰望耶穌就得歡欣，何時舉手，何時得勝。歡欣歡欣，歡欣歡欣，仰望耶穌就得歡欣，何時舉手，何時得勝。第三式就係歡欣大笑式。歡欣歡欣，歡欣歡欣，耶穌捨身賜我救恩。歡欣歡欣，歡欣歡欣，耶穌捨身賜我救恩。頭先嗰式咧就要眼隨棍端走嘅，擰埋條腰，擰埋隻腳而家我哋進到第四式就係無受式。無受式，當你平肩咁樣45度角執棒嘅時候咧，好似梳頭咁樣，咁上到去，跟住又落翻晒嚟。咁嗱，你一去呢邊嘅時候咧，你少少個重心嚟咗呢個左邊，咁你隻腳咧有少少提起嘅。試下咯喎，平肩側柱45度角，好似梳頭咁。歡欣歡欣，歡欣歡欣，耶穌愛我，無受歡欣。歡欣歡欣，歡欣歡欣，耶穌愛我，無受歡欣。感謝主，讚美主。